นี่ครับ สำหรับเรือลำนี้ เป็นเรือบ้านขนานหรือว่าบ้านขนาด ผมก็บ่ฮู้คือกัน ได้ยินแต่เพิ่นว่า บ้านขนานหรือว่าบ้านขนาด ส่วนมากเพิ่นจะมาสุดท้ายหมู่นั่นล่ะ มาสุดท้ายเพื่อน นี่คือเป็นภาพบรรยากาศในการสัญจรไปมาเดินทางทางเรือ นี่แหละเพิ่นว่า ทุกข์บ่เว้น ยากเข็ญก็บ่กลัวครับ นี่สู้กันไปครับ ทุกอาชีพ ทุกอาชีพบ่มีต่ำบ่มีสูง เพิ่นว่า ทุกอาชีพบ่มีต่ำมีสูง ทุกอาชีพ แต่ว่าคันถ้าหากินเลี้ยงปากเลี้ยงท้องได้ ถือว่าอาชีพนั้นเป็นอาชีพที่สูงก็แล้วกันครับ คันถ้าบ่สูงสำหรับคนอื่นก็สูงสำหรับตนเองเด้อครับเด้อ นี่ครับ ผมพาเบิ่งภาพบรรยากาศ เพิ่นก็นั่งมาเต็มเรือ นี่คือบรรยากาศของท่าเรือบ้านด่าน อำเภอโขงเจียม นี่ครับ ก็จะเห็นภาพบรรยากาศแนวนี้ล่ะ ผู้เพิ่นหาบปลาเพิ่นก็หาบแนวนี้ล่ะครับ เพิ่นได้ปลามาเพิ่นก็หาบขึ้นมา นี่คันถ้าเพิ่นบ่จ้างคน เพิ่นก็หาบเอง หาบเอง หิ้วเอง พุ้น หิ้วลงไปถังแกลลอนน้ำ แกลลอนน้ำมัน นี่ครับ หวด หวด หวดก็จะกองเจนเพ่งอยู่แนวนี้ล่ะ หวด หวดก็หวดคักหวดแน่อีหลีเด้อครับ เป็นสินค้านำเข้าเด้อครับ เป็นสินค้านำเข้ามาจากฝั่ง สปป.ลาว เพิ่นเอาเข้ามาฝั่งไทยเฮานี่ครับ มาให้พี่น้องฝั่งไทยเฮาได้ใช้ได้สอย เป็นหวดสำหรับเป็นนึ่งข้าวเหนียวครับ หวด เป็นหวด เป็นกองข้าวนี่แหละ เครื่องใช้ในชีวิตประจำวัน นี่ครับ ในชีวิตประจำวันตัวนี่ขาดบ่ได้เลยครับ ต้องใช้ทุกมื้อนี่ หวดนึ่งข้าว คนเฮากินข้าวครับ คนเฮากินข้าวกินน้ำ เป็นพวกหวด เป็นพวกกองข้าวนี่มันได้ใช้ มันได้ใช้ทุกวันเพิ่นว่า เอา นี่คือภาพบรรยากาศ ปู๊น ข้างบนพุ้น ข้างบนพุ้น ผู้ใดไปก็ เพิ่นก็ตรวจอยู่เด้อครับ เพิ่นก็ตรวจ เพิ่นก็ทำตามหน้าที่ ตรวจกระเป๋ากระเป๋า ตรวจสิ่งตรวจของ ส่วนทางพุ้นก็ดันแล้วครับ ดันภายใน ภายในครับผม นี่ครับ เป็นอาชีพของเพิ่นเด้อครับ เป็นอาชีพของเพิ่น ลังโกลังกอง ปลาคักๆ ได้ครับ มัน ปลากะเป็นความสามารถเฉพาะตัวไผมัน ในการทำมาหากิน ในการประกอบอาชีพ นี่นะครับ ผู้เพิ่นแบกเพิ่นหาม ก็แบกก็หามไปจังซี่ล่ะ เฮ็ดไปตามหน้าที่เจ้าของเพิ่นว่า ผู้มีหน้าที่ขับเรือเพิ่นก็ขับเรือมา ผู้มีหน้าที่หาบเพิ่นก็หาบ นี่คือภาพบรรยากาศ เอาต่อไปเพิ่นจะหาบครับ เพิ่นจะหาบ ต่อไปเพิ่นจะหาบหวด บางคนก็ใส่ไม้คาน บางคนก็บ่ใส่ไม้คาน บางคนก็หิ้วแล่นเอาโลด แล้วแต่แฮงไผแฮงมัน อ่ะ เดี๋ยวผมพาเบิ่ง เพิ่นสิเอาจักมัด ไม้คานเพิ่นแบบยาว เพิ่นน่าจะเอาห้ามัด หกมัดพุ้นละ มัดละ 10 บาทเนาะ มัดละ 10 บาท เพิ่นหาบนี่มัด นี่มัดแนวหนึ่งนี่ครับ 10 บาท นี่สองมัดนี่ก็ 20 แล้วครับ ก็พอได้เล่มอยู่เด้ครับ มื้อหนึ่ง มื้อหนึ่งเพิ่นก็หาเงินได้บ่แม่นน้อยร้อยเด้ บางมื้อเพิ่นหาเงินได้หลักพันเด้ครับ ทุกอาชีพย่อมมีค่าเพิ่นว่า อาชีพไผอาชีพมันบ่พันว่ากัน เพิ่นได้สามแล้ว อันเด เอาสี่ เอาสี่พอดี คันถ้าเอาห้าเอาหกก็อยากหนักเกิน ได้อยู่ที่ เพิ่นนั่นหิ้วเอา หิ้วย่างหิ้วแล่น เอาทางนี้หาบ เอาขึ้นบ่าแล้วครับนี่ ไป นิ่งๆ ใส่ใน จัดไป เอา นี่นะครับ ภาพบรรยากาศ กำลังพากันบืนออกมาเด้อครับ กำลังพากันเดินออกมาแต่ทางใน ทางในเรือ ไปขึ้นเฮาแล้ววะ เออ ถ่ากัน เออ ผู้เฒ่ามานำกันถ่ากัน แต่ว่าคันถ้ามากับเด็กน้อย มากับวัยรุ่น วัยรุ่นโตนเรือจุดจัด จุดจัด โตนเรือจุดจัด จุดจัด แล้วก็หนีเลยครับ หนีปะผู้เฒ่า วัยรุ่นแฮ่งย้านแต่บ่ได้ไปเลาะตลาด เอา นี่นะครับ ภาพบรรยากาศ พี่น้องฝั่ง สปป.ลาว เดินทางมา ได้ลังได้กล่องอิหยังเนาะ พากันมาเนาะ เออ หน่อไม้เห็ดจะเอาไปฝากบ่ เอาไปฝากให้ลูกให้เต้าแล้ววะ เอา ฝากให้ลูกให้เต้า ให้ลูกเต้าส่งเงินมาให้ เอา จัดไปครับพี่น้อง โอ้ บ่แม่นลำสุดท้ายแล้ว บ่แม่น พู้น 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 ลำนั้นไทยใน ไทยในเข้ามาอีกแล้ว ทางนี้ลงมาแล้ว ทางนี้เราได้ จนเราได้แนวอยู่แนวกินลงมาแล้ว โอ้ย ลำพู้น เข้าไปพู้น โอ้ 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 เออ อ้าว ลำนี้คนบ่หลาย มีจักคนเนาะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 10 คน เออ ลำนั้น 10 คน เรือลำนั้น 10 คน เอา เดี๋ยวพากันไปเบิ่งข้างบนครับ พากันไปย่างไปเบิ่งข้างบน เอาละ ย่างขึ้นไปเบิ่ง หม่องเพิ่นขึ้นไปด่านพู้นล่ะครับ หม่องเพิ่นตรวจ เดี๋ยวผมพาเบิ่งจักหว่างจักคราว แล้วก็สิพาพี่พาน้องเดินทางกลับครับ เดินทางกลับยอด ช่วงนี้ยากเวียกยากงาน เจียดเวลามาถ่ายคลิปให้พี่ให้น้องเฮาได้เบิ่ง เอา โอ้ย อิหยัง ปลา เอา เอาอยู่ไกลหลายเติบเลยนะวะ ฝากปูฝากปลาไปพู้นแหล้ว หม่องเพิ่นมา เพิ่นก็มาไกลพอสมควร นี่ครับ เพิ่นไปเพิ่นก็จะขึ้นไปข้างบนนี่ครับ มีหนังสือ หรือว่าเฮ็ดบัตรเฮ็ดเบอร์แนวใดก็ ได้อิหยังน้อมาใส่กะต่ามา เออ เอา นี่ครับ ช่วงนี้ก็บ่ทันเบิดเด้อครับ คนก็มาเรื่อยๆ มาเรื่อยๆ มาเรื่อยๆ ทยอยกันมา ผู้อยู่บ้านไกลก็นานฮอดแน่ ผู้อยู่บ้านไกลก็ฮอดเร็ว เอ้า พ่อเฒ่าลาวก็สักไม้คนเฒ่ามา เออ จนว่าสวยแล้วว่ะ โอ้ย หมากข้อหน่อไม้ เออ คัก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  เออ หมากข้อคาข้อจอรอแล้วว่ะ ตูบลาวก็ม้างแล้ว เอา ตรวจ ตรวจ ทำตามหน้าที่เพิ่นว่า ส่วนมากเพิ่นก็ตรวจครับ ตรวจกระเป๋ากระเป๋า ตรวจสิ่งตรวจของ เผื่อมีแนวแปลกปลอมมา ก็เป็นเรื่องธรรมดาครับ เอา ทางนั้นแบกมา ทางนั้นแบกมาก็มาตรวจเด้อครับเด้อ แบกสิ่งแบกของ แบกลังแบกกล่องมาก็มาวาง มาตรวจ มาแกะออก เอาจัดไป พาเบิ่งทางพี้หั่นนี่ อ้าว ทางนี้ก็หาบ หาบไปพุ้นนะครับ หาบไป หาบไป เป็นหยังคือได้ยับฮ้านใหม่ เพิ่นสิเฮ็ดใหม่ เพิ่นสิแปลง เพิ่นสิพัฒนาให้มันดีขึ้นกว่าเก่า เอาน้ำ เอานม คือกัน คือกัน ใส่เบิดคู่อย่าง ใส่ทุกอย่าง เอาเข้ามา เข้ามา อยากได้หยังสั่ง จักบาท อ้าว